పండు మరియు లక్కీ కథ. గ్రామంలోని ఉదయం పండు మరియు లక్కీ తమ ప్రశాంతమైన గ్రామంలోని ఇంటి ముందు ఉంటారు. పండు మరియు లక్కీ ఒకరు సుమారు 10 ఏళ్ల వయస్సు, మరొకరు 7 ఏళ్ల వయస్సు. చిన్న పొదుగుపై ఉండే గడ్డి ఇల్లు ముందు నిలబడి ఉన్నారు. వెనుక పచ్చని పంట పొలాలు, ఉదయం సూర్యకాంతి, గ్రామీణ వాతావరణం, ఆప్యమైన ఆనందకరమైన దృశ్యం. పండు మరియు లక్కీ తమ తండ్రికి పచ్చని పంట పొలాల్లో సహాయం చేస్తున్నారు. సాదా దుస్తులు, నీలి ఆకాశం, వెనుక మేకలు మరియు ఎద్దులు. ఆనందకరమైన గ్రామ దృశ్యం. వారి తల్లి వారిని కోళ్లకు ఆహారం పెట్టమని పంపుతుంది. పండు మరియు లక్కీ గ్రామం వెనుక ఆవరణలో కోళ్లకు ఆహారం పెడుతున్నారు. మట్టి నేల, చిన్న కుండీలు, గడ్డి కంచె, పగటి వెలుతురు, సహజమైన గ్రామ వాతావరణం. పండు మరియు లక్కీ ఒక కోడి కనిపించకపోయిందని గమనిస్తారు. పండు మరియు లక్కీ ఊళ్లగూటి దగ్గర ఆశ్చర్యంగా చూస్తున్నారు. ఒక కోడి కనిపించట్లేదు. చిన్న ఆవరణ, ఆందోళన, ముఖ కవళికలు. చెట్టల మధ్య సూర్యకిరణాలు. ఆరు చెట్ల దగ్గర, చెరువు దగ్గర కోడి కోసం వెతుకుతారు. పండు మరియు లక్కీ చెరువు మరియు చెట్ల దగ్గర ఒక కోడి కోసం వెతుకుతున్నారు. ఒకరు గట్టిగా పిలుస్తూ, మరొకరు జాగ్రత్తగా అనుసరిస్తూ. లక్కీ మట్టిలో తెల్లని రెక్కలు గమనిస్తాడు. లక్కీ మట్టిలో మోకాళ్ల మీద కూర్చుని తెల్లని రెక్కల వైపు చూపిస్తున్నాడు. అన్న పండు ఆసక్తిగా చూస్తున్నాడు. చుట్టూ పచ్చని పొదలు. వారు ఒక కోడి వల్లలో చిక్కుకుందని గుర్తిస్తారు. పిల్లలు పంట పొలంలో వల్లలో చిక్కుకున్న కోడిని కనుగొంటున్నారు. కరుణతో కూడిన ముఖాలు, మృదువైన సూర్యకాంతి, సహజమైన పచ్చని దృశ్యం. పండు వల్ల తీయగా లక్కీ కోడిని జాగ్రత్తగా పట్టుకుంటాడు. పండు జాగ్రత్తగా వల్లని వెడ్డీస్తూ, లక్కీ తమ్ముడు భయపడిన కోడిని సాంత్వనగా పట్టుకుని ఉన్నాడు. భావోద్వేగపూరితమైన గ్రామ వాతావరణం. వారు కోడిని చేతుల్లో పట్టుకుని ఆనందంగా ఇంటికి వెళ్తారు. పండు మరియు లక్కీ కోడిని చేతుల్లో జాగ్రత్తగా పట్టుకుని తమ చిన్న ఇంటి వైపు నడుస్తున్నారు. సూర్యాస్తమయ కాంతి, పొలాలు వెనుక ఆనందమైన ముఖాలు. అమ్మ పండు మరియు లక్కీని ప్రశంసిస్తుంది. వారు వటవృక్షం కింద కూర్చుని మొక్కజొన్న తింటారు. పండు మరియు లక్కీ సూర్యాస్తమయంలో పెద్ద వటవృక్షం కింద కూర్చుని కాల్చిన మొక్కజొన్న తింటున్నారు. నవ్వుతూ మాట్లాడుతున్నారు. ప్రశాంతమైన గ్రామ వాతావరణం, ఆప్యాయమైన సాయంత్రపు కాంతి. వీక్షించినందుకు ధన్యవాదాలు. మా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.